Others dana, just love, just gratitude。有的人啊，伊愛布施，伊也欲予人看，你看我的布施，無人會做像我按呢做。這个有淡薄大業，有淡薄惡。但一個人伊若是欲布施，實在伊惜，佇布施，若講伊布施的嘛，伊真正惜的嘛，抑是伊布施這个和尚，伊惜這个和尚，伊惜，伊有情，了伊有慈悲，這个就是逐過伊見出世伊家伙，賊袂搶，火袂搶，火袂燒，水袂搶，王袂偷摕伊物件。了落來，你知無啦？世間你看有的人真正快樂，真正歡喜，講著兩句話，恬恬笑，一日到晚恬恬笑，無啥物看聽著面憂憂。Liberality is cause of the happiness in this world。見逐過之快樂，你查起來原因是啥物？原因是對布施來。啥物事伊會大大笑，哩哩囉囉，一日咁笑笑甲喙齒咬老毋知。你倒落來，因為伊布施的因果佇讚伊，伊無啥物物件 special，伊無傷有傷有，這个就是 Buddha 講，liberality 大量 is the cause of happiness。你看世間囡仔本是愛愛愛笑愛流熱愛歡喜，everybody wants happiness，逐逐人愛快樂，囡仔本是愛，and 啥物物件做你快樂？這物件原因對布施來的物件，你人想看，因為鐳濟，你買蝦米笑呢？欸，please go and buy me for this，講買我一个，你無鐳啊？伊阮咧做囡仔，看著人食流瀾，袂爽，特別看著人人食，我欲食，媽媽我欲食，啊，摕2箍去買。So all the happiness，甲了原因是對這个布施。你看咱的佛啊，伊的布施無相佮人，伊的布施上擺無我，你買啥物物件？你看前個我講，目睭伊分予人，囝伊分予人，某伊分予人，伊的布施無人會做。尾來伊來出世做悉達多太子，伊想買啥物爾爾趁。伊若是敢想買啥物物件，伊趁；若是講買一箱的金器，本會趁。會記你人會記你看一條消息，我想佇三月，伊走出的時啊，佢一日暗暝出來的時啊，魔王蹛佇頂面飛人看一個消息，我想飛去，欸，毋通出，閣加7日啊！你你的這个過世，你欲做全世界叫做法法輪神王，Universal Monarch，世界嘅伙是你的個了。因為啥物事？因為就布施，伊布施無人會做，做世界的家伙本是伊的。所以你看，攏總快樂家伙攏總原因是對布施。第二項你看，啊，對成道了，伊全世界第一強人是伊。咁了第一第一，他們說要完全要布施，and he became the greatest among men and devas。你看這伊တိ彼所就講，通天跤下人去甲天頂佮 Brahma，無一个上佮伊按呢名字按呢紅，強才按呢強，大量上佮伊，慈悲上佮伊按呢，無一个人。So he is the greatest number one in 一項一項一項，這攏總對佇佗落，對佇布施，伊的布施特別。第二項，佛經再來講，liberality is the main root of accomplishment。你人做啥物物件成功無成功，啥物佇做你成功，啥物做你無成功？佇這邊你人看好好，啥物是成功？本是佇布施來。布施會做你啊！你欲做啥物物件，結尾好尾。布施起覺，結尾差不多好，差不多無好。布施無夠嘅，做來做去袂成功。所以你人看，that's why 佛經才來講，all accomplishment deeply rooted in dana。所以你人成功啥物物件，有人想講我欲做王鳥，會趁，tapi 你布施就欲交業吧。我欲做唐邊咧無人會贏我上加按呢，會趁 accomplishment，but 你布施欲交業。有人查某，我欲做唐邊咧，我第一媠，會趁，tapi 愛 support 布施。了，這邊你看，咱的 Anuruddha 佛的這邊兄弟，有一時出世真正巧，轉來厝爾爾，無講米紅無米，較緊講阿爸我無物件通食，轉來厝啦，萬一這个無，萬一彼个無，萬一去開看這个無，萬一去看物件無，咱有一日，你知知人食，叫人仔食，昨暝賰的飯三杯，今日閣煮，煮了過來按呢牛奶啊，淋落去按呢啦，也去菜園去做做菜園。等伊欲轉來，點聲欲食，看著 Pacceka Buddha，and then 你看，哎呀，我就是這時按怎按呢艱苦，食本根本根本無通食，厝內轉去厝，種作物種袂起，無會生本攏無夠人食。哎呀，就是前世我無布施，所以有一日伊看著 Pacceka Buddha，伊按怎係？賣 Bhante 接受我這个這个簡單簡單的飯，simple food，and then 予我後過毋通聽這句無，我莫聽這句無。and then 咱的 Buddha 點聲，尾來來出世做天頂，天頂到尾尾來伊捌出世做天公，Anuruddha 出世做天公。咱這個 Buddha 點聲來出世，Buddha 的哥孫，好額到半死，三擺毋捌聽一句無。那𨑨迌跋筊離的時，人會記無？逐個𨑨迌跋筊離的時，大家朋友𨑨迌輸了的時就發，啊，去攑一盤的粿來，所以叫伊老在，我輸了，叫阿媽講提粿來，提來一盤食，食了閣𨑨迌跋筊離，那第二道閣𨑨迌閣輸，叫老在閣去提阿媽一盤的粿。第三道閣輸，叫老在去提一盤粿來，這這第三道去了，伊嘛講死啊！老外囝漸漸討粿，了講予伊聽無粿啊！啊，伊下這句話，不過我莫聽無無。了這邊呢，伊嘛講無粿，了這个老仔就去講，頭家啊，你嘛講無粿啊？哈，無粿本好，叫阿媽提無粿來。人，這个老仔去甲講啊，伊講無粿本愛啊，伊啊老會驚按怎按呢滴啊，無粿本袂曉聽，就下一个金碗冚起來，意思欲予伊看，開起來無半項是叫做無粿，but 因為伊下願，天公半路下天頂的粿。你講是伊直下願啊，我莫看這個無啊，所以去到遐邊的時就開落去呢，哇，粿按怎按呢芳，食按怎好食，就食著這个粿了，走轉講話嘛聽，阿媽阿媽，你無師養我，驚喂，按怎你敢講這句話無師養？啥物物件你買我都予你啊！你若是師養我，你毋通做這逐逐日的粿，逐逐日做這个無粿予我食。嘛講我都毋捌聽著無粿啥物，每個老在，哇，鳥也無粿啊，開起來也是粿啊，芳閣另外芳，所以嘛知伊囝是有功德的人。所以你看佇這邊，尾來伊伊嘛下一個下一個金煨，舉一塊布冚起來。伊講我的囝若是有功德，逐逐過伊欲食粿，開這个這个，按呢逐逐日伊欲食無粿，伊去開咧一塊布提粿食，天公漸漸下。尾來伊出家做和尚，伊記我食出家做和尚，這个無粿無了。就這个是伊對對，攏總你看 accomplishment，佮了攏總是對佇這邊。過來記得一千經，我捌講的千經，你人捌聽這一千經。伊布施的某，啊布施的囝，了人看面人拍，了你看伊講啥啊刀佇割我心肝，你看著伊囝共食這老歲咧自錯去拍伊囝，伊看了，甘規身軀烘，尾來過，然後你你人來看你一千間人去聽看，暗暝你講予某聽，阮牽苦講講我的囝予人了，袂講袂出。啊，咱伊某你看半暝佇流佇巴大巴點點講的名，干哈子呐，家裡干哈子呐，45支手，一個查某人蹛佇巴半暝，直直講，直直講，直直叫囝。人聽這條經，人去有咧得步，and then 隔日人來討某，這這條聲音，得落哈，這條聲音，你去食啊討某，若伊直予你某，舉水道，某分伊予，and then 伊係蝦米願？天公喂，我毋愛做人咯，後過我毋敢做人，做人是真正苦。and 伊願色，啊，到這死了，伊死了，伊無來出世做人，出世天頂，天頂尾來伊來來出世做悉達多太子。咱袂使講伊是出世做人，佛一世伊欲來成佛。所以你看，伊所愛的物件，對佗落才會愛，才會趁，對一个布施。所以咱欲明白啊，世間的物件，攏總就予咱快樂，佮了是佇佇布施的，佇布施位。了，家伙若是講啊，這个正正布施的物件留予你這个家伙啊，真正人講啥地基拍，袂水袂強，火袂燒，賊袂搶。All the foundations of worldly possessions，佮了是這地基這這，啥講人的家伙啊，財，我逐過講有人布施予親戚修咧戒，所以別日咧家伙啊，真正無人會叮當，無人會搖。我逐過講啊，想要咧錢、結財、人真正濟，毋通講咧錢大大隻，擴起來內面水甲了肉本無空殼。所以這个你看，因為布施，你世間的家伙攏總逐過，伊是結結八節八節。特別真正八節按怎八節不好，你人欲明白世間啊，這个八風吹來佮吹去，你人來出世好額人，你人毋通恬恬希望講，欸，我聽師父講，若是真過我有布施，趁啊閣有布施，我的家伙袂臭大的，誠就袂。我逐過愛講，天頂無一百日光，花無一百日紅。今日你出世做好額人，一般時有淡薄臭味大，了有當時臭味大的點聲，講我直直做好，你看啦，看啦，這幫我做好，愈愈做好愈艱苦，欸，莫做啦，後大的，這个就是講心肝無在。特別你人若是做到業，再講暫時我有失敗，請就忍辱吞忍，因為蝦米事？會記，逐過我的天頂是光，按怎這幾日我的天頂是暗？這暗的偌久，蝦米物件本有光佮有暗，他若有暗的點聲，你毋通恬恬好，因為蝦米事？這个暗本是暫時。暗了才有光，光了才愛暗，暗了才有光。所以你暗的點聲，你欲知，我一路來做好，暫時我失敗，我無驚。按這亂看，有人失敗失敗，尾來若，閣聽著伊，這幫閣做閣趁都對，這回趁好較好額都對。所以有佛經的材料真正濟。你看這邊我講一條短短故事，阿那達比。賓迪加給國道灣，給國道這个樣就懸掛真正好額。三擺買地用金牌，佇塗跤買這地起庵予佛，就起庵予佛了的是，逐逐日伊布施，啊，伊直直布施，直直布施布施，算千人。三擺買來，人講金山本骨會崩，買來擂頭較紅，擂頭較紅啊，人講好菜較無啦，較粗菜。所以一日伊佇布施的時，你磕予佛的世尊，你佛的時講佛世尊，請佛世尊原諒，今日我的菜真正薄，意思是講今日我苦惱較粗菜，伊莫講講，這幫我擂頭較紅。了佛解講，阿那達賓你講，你按呢佇做，你毋使驚。你做的物件攏總是清氣，了回向毋是講愛食好好的物件，食了莫腹肚枵。尾來對來的時，你知無按怎做？伊會處神共伊講，先生先生，愛布施逐逐日，你嘛著欲準則，你毋通直直布施布施，日無直直出，直直出，直直出，較加你嘛是徼。按呢聽著，欸，啥物物件佇共我講話？追追來，我這翁公蹛佇你厝，哼，你敢擋我，我佇布施。你若是敢擋我，你出你毋通蹛我的厝。咱咧欲看，伊是人，或者是翁公，但伊這个人成了一個羅漢，伊趕這處神出，按這出處神就出了啊，因為伊個羅漢較大，所以就出了無路，無路，無路，欲按怎做？走去揣這个咧福建的翁公，啥講咱的市場的翁公，這大翁公，講你交跤手先生，交跤手做公親，予我頭家，予我蹛伊的厝。了你翁公問講，啥物事啊？你就出，伊趕我出啦，啥物事伊趕你出？我共伊講啊，布施準則啦，毋通恬恬布施啊，伊去責人布施。所以講，哎呀，這个按呢功德你敢做，按呢工工課你敢做？會記我講兩項工課毋通做，咱拜佛的人這个工課，人欲做好你去責，抑是人欲聽經。第二个是，頭一个是叫本安達利亞，第二个工課是叫做達瑪安達利亞。人欲去聽經，人欲去做好，欲去受戒，你去責，毋通。這兩項是愛落地獄。所以，伊你去責人，我毋敢，我毋敢插事。你去揣四大金剛，四大金剛問講啥物事？伊講本是按呢照講。咦，按呢我毋敢做貢獻。尾來去揣天公，天公天公問講，你去責人欲做功德，這个我毋敢做公親。但是我教你一條路，你在他那一直擂頭岸，了你是翁公，你這神動力，你知無？人欠伊做生意，欠伊40 million，你用咧神動力，或者人堪欲提鐳來還伊。頭一項，第二項，你知無？蹛佇這个舍衛國，好額人，古早古早好額人，伊人大，伊人家伙佇江邊江邊，攏總物件，你做翁公用這个物件提了，予佇個下佇个厝。第三項，伊這个人舊時捌有一過啊，幾十 million 予水沖去，伊本在佇江邊了，在有時大在大淹水的時，咧江食甲咧咧咧咧啥江邊放去，做本地搶走幾十 million，這个干了三項，你去抾用咧行動力抾了下佇个厝，後底下個厝了，攏總有百幾 million，了才去共伊討討錢講，我會毋著。了伊聽天講話，伊去做，做了這百幾百幾 million 了後，下佇個房間，下佇個厝的位，了伊去討討錢共阿那達賓你講，伊講我真正毋著，我去當你按呢，他若我食錯，我寫討你寫無罪，了他若蹛佇咧漳間，我有下到轉一个百幾 million，因為啥物？有時人欠做生意的欠，這个翁公假做財富去講話，一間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 ，逐逐間還伊銷，二三年尾去收銷。啊，你第二項，你江邊的舊時你會著槍的，我抾來。第三項，蹛佇個舍衛國有一个人舊時帶物件，他若攏總我抾予你，了有佇咧房間120 million，了我討寫無罪。就按那種賓利家本寫伊無罪，佇這邊的，所以佇這邊你看，閣一個弟弟我講啦，咱的一个較早一个 Buddha 叫做 Buddha 卡 Buddha Kassapa 點聲有兩个朋友真正好朋友，但是這个兩个真正好朋友啊，真正清心，真正莊嚴，伊人對戒甲了差不多，病兩人平平好，但是一个較愛布施，一个無布施。嗯，未來伊人有時去天頂，有當時落來出世做人。逐過來出世做人，這個布施的逐逐過，食有穿有大有，毋捌講有艱苦著。閣一個逐過食真正艱苦，啥物物件伊欲揣甲半死，拚甲半死，尾來才會趁。And 咱的釋，咱的這釋迦牟尼 Buddha 的時來出世，兩兩个來出世做人，一個做王命王王囝，出世爾爾，人予伊金的這个啊門床，了大漢的時去佗落金的轎，佇行來佮行去，這个用這个金轎。閣一个伊朋友來出世。阿三的，這查某囡的囝，查某囡的囝，你知知，查某囡就夠額歹命，這查某囡的囝，逐逐項無睏落去，本是蹛佇房放假，無聽著目殺啥物，甲了有，and 衫褲本無通穿，你看有的囡仔頭光光，熱大漢本無通衫褲通穿，特別按呢款的人攏看，無啥物病，彼个𠢕包啊，但落淡薄雨。阿狗欸，較咩穿過一條衫，是你講清清楚楚、清清楚楚，成成歹去。所以這个你看，一个做王囝，睏金的門床，去佗落人光轎金的轎，這个行路睏佇房蠓台殺，and 去佗落較濟是無穿衫，穿一個薄薄的咧，伊叫 loin cloth，loin cloth 是罩襪呢爾包按呢哦。啊，尾來這兩个白白出家做的時候，兩兩个白白趁著四果羅漢。所以人看佇這邊布施分開人，所以到佇這邊我為止這个布施的經我了了，我希望講汝人較骨力做這個布施，所以汝人真漸漸來出世，來出世佇世間，毋使講減一个減彼个。你看有的人啊，因為無布施來出世，真正巧，因為巧過頭，未做好，未做好閣袂要緊，因為過頭巧，著欲做惡，按怎樣叫做做惡？一个人你看，伊若是轉來看著伊的某囝，看著伊某無通食，閣佇做月內無半項通食，囝佇讓阿爸無飯無啥物通食，and then 伊家己本枵，也是無聽著欠用鐳欠用啥物，and then 伊若是烏暗的點聲出來佇厝，拄好看著有人穿一條金的連地，閣無半人蹛佇 bus stand 一人啊，啊，悄悄這个兩三百箍，這个就是講啊，伊是予人逼著壓迫著，壓迫著了，請會過，伊的家庭無按呢艱苦，但是伊無想，按呢就做著惡，伊就欲落地獄。所以咱來看，按呢巧過頭就做惡。所以咱有當時，若是咱著請阮咯，哎呀，欠的債予伊去啦，汝人是大量。按呢，汝若按呢想，汝本是想一个布施，予伊去啦，別日日去認啊。哎呀，媽咪去認，認了事閣轉個了，了了就較平安啦。但看著彼個人，阮都頂講頂無看。And then 伊若是講在，哦，這查某伊就會認我，伊閣莫講，伊有一點心想，這个查某好。伊若是講落去，我就較久。伊今日無講，所以叫做這个叫做布施，布施啥物？Give and take，這个是真正關頂的布施。Give and take，莫扣分。哎呀，欠你債予落去，有時囝做咯，哎呀，囝我欠你債予伊去，按呢真正清大量。了當我我媽有時啊，你看有時我親著伊啊，啥物啊，伊無共我討，伊閣笑笑啊，別日伊本大量共你，就這个來到這為止，汝人希望汝人聽這个經聽了愛對，對了，我希望汝人真條苦海毋通久久，下願快快愛跳出這个苦海啊！就到這邊為止，後個禮拜因為伊人共我討。頂禮拜本伊人共我討講叫我聽講這個彌撒角的的經，彌撒角的經就是查某布施王佛的點聲，伊的故事我聽來是講我聽啊。都來這邊咱來回向。Idaṃ me ñātinam hotu sukhitā hontu ñātayo Idaṃ me ñātinam hotu sukhitā hontu ñātayo Idaṃ me ñātinam hotu sukhitā hontu ñātayo Ettāvatā ca amhehi Sambhataṃ puññasampadaṃ Sabbe devā Sabbe sattā Sabbe bhūtā Anumodantu Sabba sampatti siddhiyā. Sadhu, sadhu, sadhu. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā Sabba buddhānubhāvena sadā soti bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā Sabba dhammānubhāvena sadā soti bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā Sabba saṅkhānubhāvena sadā soti bhavantu te。願佢攏總平安，有報應有報識。今日人叫我講一個 Vesakha 的經，特別猶未講這條經，我欲講幾項，或是坐禪的事。你知無？若是講一個人，若是伊坐禪，坐到尾來，伊趁著四果羅漢，趁著四果羅漢了，伊若是坐就好禪，叫做 Nirodha Samapatti。伊入定，入定了，伊恬七暝七日，伊無喘氣，伊恬恬，佛教的點聲，伊是入按呢款的定，就是叫做 Nirodha Samapatti。按呢款的點聲，even 原子炸彈拍落去，伊本袂死。這個是 Nirodha Samapatti 的禪。了伊若是醒起來的時，汝人若是有福氣拄著按呢款的人，汝人布施，汝人功德隨隨生。了佛的點聲，你看，這個和尚叫做 Mahakassapa，坐按呢款的禪，坐了尾來，伊就醒了的時，會記汝人捌聽我講，天公本來天台布施予伊，啊，伊功德隨隨滿，隨隨咧。所以佇這邊我欲講按呢哦，你欲知，若是講這 Nirodha Samapatti 坐，若是一個人你布施，伊把你才請去一個功德隨隨生。欸，有的人啊，睇下摩登的人講，按呢來路咩？按呢有影咩？有按呢神動力咩？這個就是講啊，無明白佛理。若是你明白佛理啊，你知這個這個 miracle，這個神動力是真正來路款。你袂曉 explain，特別袂曉特別講。按怎會按呢樣？特別有影有影，若是講趁著這個 Nirodha Samapatti 了，你若是布施，隨隨功德隨隨趁佇這個。所以今日我欲講啊，這啊 Vesakha 的經，我頭頭欲講，因為蝦米事這個人會出世甲按呢好額，上加你鐳毋知講啊，上加較上加你大把的。塗跤的葉按呢出在你去撥爾就對啦。所以這邊我欲講伊講的故事，按怎伊人這个家庭，按呢有這神動力，這个神動力伊是在家人，按怎有按呢款的神動力？特別這邊人看我，我若是講淡薄賽巴巴的故事，汝人無誠著本是愛聽。欸，按怎呢來路的款啊？賽巴巴，你看賽巴巴的點聲，細細漢的點聲，伊有淡薄神動力。我有讀伊冊，伊講啊，伊有一過做囡仔的點聲，爬去樹叢咧問人看，汝人欲食啥物？伊講我欲食蘋果，我毋捌看著蘋果，印度的人誠巧的人，好，伊爬去啥物樹叢毋知，他邊搬落蘋果來。所以這个有神動力，這神動力對佇佗落前世伊有坐禪的人。了這个神動力，閣有佇會講個神動力的尾，閣有佇伊早來佇這邊。所以佇這邊我欲講，他那這个，你來談知這个幾項，頭先我講這个故事，彌薩葛會講的點啥？彌薩葛會講啊，佛教住佇這个舍衛國，伊在來出世來住佇遐物舍衛國啊，伊的厝內後尾埕，掂無掂有這个金的窯，這金的窯啊，真正大隻，相甲差不多車按呢大，真正濟隻。嗯，這个真正來咯，這个伊會講是名 Treasurer Ram，這 Treasurer Ram 嘛是這石器，伊若是講賣金盾，伊舉一彎的這个五色線，剪掉咧金窯的喙，了他等於切出來，彼个喙流出來，怎講出來個了是金盾金盾金。伊若是賣油，伊若是賣布，伊若是賣蝦米物件好，伊切這五色線，下這个金窯的喙，了萬一故意切出來，物件個了就直直出。家庭這 Treasurer Ram 啊，有的人叫伊是 Treasurer Mendaka。這 Mendaka 啊，伊人有五人住佇這个家庭，這个五五個人有神動力。按頭前我欲切白講，按怎伊有按呢款的這神動力？你看伊賣蝦米物件，伊切這個五色線，下佇喙了，尾來一按啊，這物件就出來這个金窯的喙。這个伊是按怎樣趁？會記無早兩三禮拜我有講一個人，伊因為五張甘蔗，伊布施布施了啊，尾來伊一個哥講，討講我布施這个甘蔗，別日這个功德，予我快快跳出苦海。伊阿弟呢討三項，予我尾來來出世做翁公，特別的翁公，了來做人特別的人，了尾來予我得著四果羅漢跳出苦海。啊，這个故事就是有看著有一個人講做按呢的，伊名阿巴拉吉達，阿巴拉吉達會記無？伊去一個暗夜過趁著四果羅漢，伊問伊哥講：阿哥欸，你跳出苦海了，我呢未脫離這个世間的六根的享受，我目睭閣是愛看水，我耳仔閣愛去聽好聽的物件，我的喙愛食好，我的鼻孔愛味芳芳，我的跤手愛摸攏總媠媠的物件。這个六根伫縛我牢的，你想看欲做蝦米好？你會記無？伊哥共伊講起一个庵，了伊起一个庵了，伊買用牛年地買這寶石壓佇塗跤，了拍廣告叫人來聽經啊，聽經啊，塗跤有寶石通來落轉。彼个人就是名阿巴拉吉達。了佛教的點聲有一个孫仔，這个孫仔呢，看伊侄佇起一个庵佇做老蛇，伊共伊侄講阿侄阿侄，你佇起一个庵，你佇開按呢，予我公司好無？特別伊的侄講，哎呀，小啊，這个孫仔喂，這个功德我愛家己做的。了伊侄莫予伊，莫予伊做，莫予伊公司，伊就想，我的侄起一个庵，他那庵的門口，我欲來起一个唱的這唱寮，人講，這有時若是人王啊，是蝦米佗落的人來聽經，伊人坐車來，所以予車去蹛，遮車的寮按呢去，特別伊用這真正好的茶，佮了攏總做，and then 起這車寮真正大，蹛佇車寮的東，伊起一個棚，這个棚。伊蹛佇棚的頂面，伊做一個金的交椅。這个金的交椅是欲予佛爬起，佇蹛佇咧所在坐落去講經。and 這个交椅四支跤是足金實實，毋是講拍拍內面 solid gold 四支跤足金，四支跤伊跤下底伊起四隻金的鳥。像講這个交椅踩佇鳥的價值呢，了無無要緊，佛佇講經，伊個所在，伊坐所在，伊跤伊係講過跤的位，伊做做一个金拍兩隻鳥，了一塊啥金地按呢塌落去，了佛有哪講經啥跤會跨佇遐邊，了伊棚頂面伊閣做四隻的鳥大大隻，用 solid gold 金來做，你看伊好額按呢做這個講經的所在，四隻鳥啊，六隻鳥，毋知伊做甲了四面，看了是真正媠。啊，閣做好事了後，三四月日，伊大布施，按佛教的和尚，維巴斯王的維巴斯 Buddha 的點聲是92個大劫前，和尚真正濟，六十八萬的和尚，按伊布施這六十八萬和尚佮佛，因為伊起這個講經的教椅，佮這個牆，這啥物這個啊，這個鳥的實在鳥一隻一隻鳥一直做按呢，and after 4個月日了後，伊送袈裟，逐逐个和尚伊予一束的袈裟，彼個袈裟閣另外特別有，這條袈裟會達100千個，六十八萬和尚伊送甲了。and 因為彼個做按呢款的功德了後，伊出世去天頂，天頂了尾來閣來出世做人。在出世做人的時，伊出世大富王，在大富王了的時，伊做釋體金的 treasurer。then 佛教的點聲，一日伊欲去王宮的時，拄王的這個軍師行出來佇王宮，所以問咧軍師，Master Master，你有佇觀啥物啥物無？了，這個先生講有，我有佇看天頂的星，我看咱的這世界特別著饑荒，famine 真正大饑荒，人死真正濟，逐逐人無通食。按呢呢，一聽著這個強人講按呢話呢，忽一年，忽一日呢，伊 start 叫較咩大災災測，大災測了，伊起一百兩啊1250個藏經，攏總佇轉這冊，收起這冊。伊比講若是別日饑荒來的點聲，逐逐人用這個米，所以遐邊無艱苦。特別有影3年後過了，饑荒來，咱馬來西亞人毋捌看著饑荒，特別我看幾个 auntie 不時捌蹛從 China 的時，伊人捌感覺著這個饑荒，famine 真正艱苦。這邊有有的較老人啊，捌感覺著這個艱苦趁食啊，這個鳥食艱苦。日本點聲有，你攏捌聽？日本點聲有的人無米通食，食樹薯，彼個是無饑荒過，閣有物件通食過。特別若饑荒通食，你人看讀這個 Good Earth 人看，長山若是饑荒的時啊，死著算百萬。and 人人食啥物？塗跤烏著雜種阮提來食，樹欉的皮阮提來蒸蒸蒸蒸了，按呢阮有時冰佇冰佇火按呢做甲咖喱咖喱按呢提來煲來食。因為啥物物件攏無整做甲了無，這饑荒是真正大大的凄慘。了尾來啊，伊的藏經1250個藏經，蹛甲實實，伊閣挖空，塗跤閣收這個冊冊，袂使收米，米生久，伊人收冊。and 閣無夠，伊提這個冊抄甲陳仔粒，了一陣若是起厝，用這個陳仔粒佮冊抄白白做壁。and 饑荒一下來，1200個藏經的米，直直食食甲了，塗跤大的米挖起來食甲了，尾來這人的壁，哭哭哭，洗咧塗毛走，提咧冊來蒸蒸蒸，按呢抾起來來做米來佇食，都本直直欲了了，所以叫伊舊里攏總伊啊，親像五月，佮伊這舊里算千人，伊講予伊舊里佮這個啊做工的人講，他那印度著這個饑荒按呢忝這個，汝人趁啊，我放生汝人，汝人欲去佗落，汝人去看印度大山，抑是去江啊，去海啊，去家己去揣家己揣食，顧汝人會食，and then 過了後，這個氣園若是無，汝人若是欲倒轉來，會使倒轉來。佮汝人若是莫倒轉，汝人徛去大佇遐邊，and 伊出按呢令，逐逐人走，袂大，彼個所在直直食無，連這個食基本無通食了，所以逐逐人走，走到尾來伊的厝賰五人，就對這個五人是這個老人，伊的某，伊的後生，伊的新婦，佮伊一個奴才，這個五人講無通食，阮無通食啦，死阮死啦，所以人蹛佇遐邊，蹛佇彼個厝，連伊的某哭咧壁，哭哭哭了，看著咧捡咧啊咧壁的花按呢車洗洗洗，趁著一角杯的米，一角杯的米去整整了，趁一角杯的米，提綴佇一個鼎一個箱，抬佇塗跤起來。咱有一日，這個老人在小拉人轉來，王宮轉來，你看起遠的點聲，伊去做工佮王，去守王的家伙，去做工，逐逐人無通食，王阮無叫伊食，啊無你食飽才轉無，教人顧教人，王阮顧伊家己無通食，你看伊氣氛甲按呢淒慘，所以去做工哦，王了，王阮放伊轉，轉到厝講講的某聽，親啊！我倒真正枵有米通食無？and 伊某講有一角杯的米爾爾，一角杯的米粉煮飯煮來食啦。了伊某問講，老的啊，愛煮糜抑是愛煮飯？若是煮飯是食一頓爾，煮糜是食兩頓。食了這頓了，逐逐人是清太死哦。無通食了，last 了，了這個老人按怎講？親的啊，食糜本死，食飯本死，較好食飽飽的死啦。死了毋通做餓鬼啦，食予飽飽，所以講煮做飯去啦。所以某就提這個一角杯煮做飯，煮做飯會拄好這個五個人會食。特別毋拄，啱啱彼個點聲印度大山有一個筆濟佛入定，頭仔我講的彼個定 Nirodha Samapatti，一入定了一觀看，哎呀，全印度伊著這個氣氛按呢忝，按怎欲叫我去頂了捌去討食，無人通有通食。哎，你觀看這個家庭有一角杯的米。他那佇煮飯，我來去討看。所以拄好煮甲熟了的時，這個某就較五盤，伊人分真正公道，老人一盤，伊做某一盤，後生一盤，新婦一盤，伊的奴才分一盤。And then 差不多佇欲提來食，伊看著筆濟佛蹛佇門口佇徛佇討食，就看著呢，伊講：哎呀，我就是前較久無布施，今日我才來來，蹛佇我目前看著按呢款的情形，我毋捌看著按呢厲害的情形。哎呀，食本是死，較好我來布施，布施了才來死較較好。所以就按呢，你看按呢艱苦的點聲，伊請這個筆濟佛入來，入來厝，你看像張輝張輝志我講布施的點聲，你看伊直接按怎？請這個筆濟佛入來，就入來了，伊洗筆濟佛的跤，洗筆濟佛跤，舉布拭的跤，拭跤了尾來，伊舉一飯，予這筆濟佛，就予筆濟佛落去了，伊討五項，來聽看伊願。Reverend Sir，這個功德若是說，予我毋通去看著按呢款，將來來出世佇大陸毋通看著按呢款的氣氛。是真正驚的，驚這氣。第二項，予我有這個福氣，絕對若是該後世，阮若將來是來出世，絕對欲切栽，欲種切的，欲栽切的米子，予我有機會通予人 rice seeds，to give to all India，全印度共我討錢財，我攏會予。第三項，予我逐逐時出世毋使做工，有通食。你本大見我就起淡薄啊！啊，我想本是枵過頭咧，袂做工啊，毋使去拖磨做工啊，去去做工哦，王本王無叫食啊，食了食轉啊。第三項，伊討這項，我想這項若是愛我本來討咯啊，毋使做工啊，趁食。第四項，我1250個章經。